하이 헬로우 안녕. 여기는 신당 계류관입니다. 계류관이에요. 계류관. 실내는 이렇고 오픈 주방이고, 제일 중요한 이곳의 메인 아집. 빨리 해체해줘요. 이제 그거 이제 딱 아까 이제 다 끝날 거면 심하게 딱 끝나봐. 그럼 이제 연결돼 있어. 했어 벌써. 아까 연결돼 있지. 6분부터 뒤에 또 나오지. 네. 거봐. 이걸 모른다는 것이 참 신기하군요. 신기해요? 자, 닭고기를 본 소감은 어떠신지? 아, 이거 빨리 해체해줘야지. 이 양반이 지금.